그냥 마음대로 딱 놓고 그냥 아유 어떡해. 짬뽕 드시고 짬뽕이 지금 그림산 하나의 짬뽕이 있어야 될 거 아니야. 여기 탕수육 올려주고 음식이나 먹어요. 안무장 두개 가놓을게요. 젓가락 없어요, 누나? 물 뚝뚝 떨어지는 거 짜는 거 될까 그렇죠. 가문이 더 있죠. 그러니까 캔문수라고 뭐고 필체가 차수연이 걸로 나오면은 그날부로 그냥 바로 오버라 이거야 오버. 어? 에이, 좀 먹고 말하던가 말하고 먹던가요. 이게 뭐야, 더럽게. 씨? 이 새끼가 이게 엄마 이 침이 조금 오케이 됐습니다. 예, 예요. 나는 뭔가 없는 거야. 부러워요? 일본 박세영 형사님은 벌써 한 그릇을 비우셨네요. 이제 풀샷 하나 땄는데. 맛있어요. 촬영할 때 드시니까 어떠세요? 이게 웬만한 사람 촬영할 때 음식 잘 안 건드리거든요. 근데 오늘 밥을 못 먹었어요 아직. 자연스럽게 이렇게 먹게 되네요. 그러니까 한문수라고 뭐고 필체가 차별일 걸로 나오면은 그날부로 게임 오버가 되다 오버. 에이, 좀 먹고 말하던가 말하고 먹던가요. 다시 한번 할게요. 그러니까 한문수라고 뭐고 필체가 차별일 걸로 나오면은 그날부로 그냥 게임 바로 오버야 오버. 에이, 좀 먹고 말하던가 말하고 먹던가요. 이게. 예? 그러니까 삼문수라고 먹으라 그때가 그 tat뜨릴 거하고 다 똑같으면은 그냥 그거는 다 게임 다 오버야 오버. 아이, 좀 먹고 말하던가 말하고 먹던가요. 이게 뭐야, 더럽게. 씨? 이 새끼가 이게 내 팀이 인마, 또 고능증 올리고 당이야. 그거 얼마 뭘 몰라, 이 새끼가 아주. 내 말은, 딴 게 아니고, 우리가 발바닥에 딴나를 띄워봤자 행군해 갈 필요가 없다는 거야. 한문자한테 다 복이 온다. 그 얘기를 하고 싶은 거야, 내 얘기는. 뭐 또 나 무시하냐? 찐! 네, 드세요. 뭘 생각해 그냥 꼴린 대로 쓰면 되지 그냥 아무데나 죽는 마당에 뭐 더럽게. 닦고 먹어라, 좀. 에이.